ว่าได้ยังไม่ผมโยกกันว่าไปดิได้ครับผมโอเคครับอันนี้ก็เล่นนั่งหรอพี่นั่งเล่นหลายรอบแล้วแบนซีเดียนแบนซีเดียนHold your hand in tightly, okay? Don't open your hand. Only let it on the top, okay? Okay, let's go. Даже можно было не